머리카락이 꿈에 나타나는 것은 매우 다양한 의미를 내포할 수 있습니다. 머리카락은 우리의 외모뿐만 아니라 건강, 자기표현, 그리고 삶의 여러 측면을 상징하는 중요한 요소입니다. 따라서 꿈에서 머리카락이 어떤 형태로 나타나는지에 따라 그 해석은 달라질 수 있습니다. 이 영상에서는 머리카락 꿈의 다양한 의미와 해석, 그리고 실제 사례를 바탕으로 한 분석을 통해 머리카락 꿈의 상징성을 심층적으로 탐구하고자 합니다. 머리카락은 꿈에서 다양한 상징성을 지닙니다. 꿈에 나타나는 머리카락은 보통 다음과 같은 주요 주제를 반영할 수 있습니다. 머리카락은 종종 힘과 생명력을 상징합니다. 예를 들어 성경에서 삼손의 힘이 그의 머리카락에 깃들어 있었다는 이야기는 머리카락이 힘의 원천으로 여겨질 수 있음을 시사합니다. 따라서 꿈에서 머리카락이 건강하고 윤기 있게 나타날 때, 이는 꿈꾸는 사람의 생명력과 활력이 강하다는 것을 나타낼 수 있습니다. 머리카락은 자기표현의 중요한 수단이기도 합니다. 사람들은 머리카락을 통해 자신의 스타일과 개성을 표현합니다. 꿈에서 머리카락이 주목받는다는 것은 꿈꾸는 사람이 자신의 외모나 자아, 이미지에 대한 관심이 높아지고 있음을 나타낼 수 있습니다. 특히 꿈 속에서 머리카락을 다듬거나 변화시키는 장면이 나타날 경우, 이는 꿈꾸는 사람이 자신을 새롭게 표현하려는 욕구를 반영할 수 있습니다. 머리카락은 자라나고 자라면서 변하는 특징 때문에 변화와 재생의 상징으로도 자주 등장합니다. 꿈에서 머리카락이 길어지거나 짧아지는 장면이 나타난다면, 이는 꿈꾸는 사람이 변화의 시기를 겪고 있거나 새로운 시작을 준비하고 있음을 나타낼 수 있습니다. 머리카락이 빠지거나 머리가 벗겨지는 꿈은 두려움이나 상실감을 나타낼 수 있습니다. 특히, 이는 노화에 대한 두려움, 건강에 대한 불안, 또는 권위나 자존감의 상실을 의미할 수 있습니다. 이러한 꿈은 꿈꾸는 사람이 내면 깊숙이 불안감을 느끼고 있음을 시사할 수 있습니다. 머리카락이 길어지는 꿈은 보통 긍정적인 의미를 지닙니다. 이는 꿈꾸는 사람이 성장하고 있으며 내면의 힘이 증가하고 있음을 나타낼 수 있습니다. 머리카락이 길어지는 꿈은 또한 지혜와 경험이 쌓여가고 있음을 의미하기도 합니다. 머리카락이 짧아지는 꿈은 변화와 새로운 시작을 상징할 수 있습니다. 때로는 꿈꾸는 사람이 현재 상황에서 벗어나고 싶어하거나 새로운 모습을 추구하고자 하는 마음을 반영하기도 합니다. 이 꿈은 또한 부담을 덜어내고 가벼워지고 싶은 마음을 나타낼 수 있습니다. 머리카락이 빠지는 꿈은 종종 불안과 상실감을 반영합니다. 이는 꿈꾸는 사람이 노화나 건강 문제에 대해 두려움을 느끼고 있거나 권위와 자존감이 약해지고 있다고 느낄 때 나타날 수 있습니다. 이 꿈은 또한 꿈꾸는 사람이 삶에서 중요한 무언가를 잃었다고 느끼고 있음을 나타낼 수 있습니다. 머리카락을 자르는 꿈은 결단력과 새로운 출발을 상징합니다. 꿈에서 스스로 머리카락을 자르는 행위는 꿈꾸는 사람이 자신의 삶에서 새로운 변화를 맞이하려는 의지를 나타낼 수 있습니다. 때로는 이 꿈이 꿈꾸는 사람이 불필요한 것들을 정리하고 새로운 길을 향해 나아가고 있음을 의미하기도 합니다. 머리카락이 엉키는 꿈은 복잡한 감정이나 얽힌 상황을 상징합니다. 이 꿈은 꿈꾸는 사람이 현재 직면하고 있는 문제나 혼란스러운 감정 상태를 반영할 수 있습니다. 엉킨 머리카락을 풀어내지 못하는 꿈은 문제 해결이 쉽지 않거나 해결할 수 없는 상황에 처해 있다는 느낌을 반영할 수 있습니다. 머리카락은 꿈꾸는 사람의 자존감과 자기 이미지를 반영합니다. 특히 꿈에서 머리카락이 강조될 때, 이는 꿈꾸는 사람이 자신의 외모나 자아, 이미지에 대해 강한 관심을 가지고 있음을 나타낼 수 있습니다. 머리카락이 잘 다듬어져 있고 건강한 모습으로 나타난다면, 이는 꿈꾸는 사람이 자신에 대한 만족감을 느끼고 있음을 의미할 수 있습니다. 머리카락이 엉키거나 빠지는 꿈은 내면의 혼란과 불안을 나타낼 수 있습니다. 이는 꿈꾸는 사람이 현재 어떤 문제나 갈등으로 인해 심리적으로 불안정한 상태에 있음을 시사합니다. 이 꿈은 또한 꿈꾸는 사람이 자신의 삶이나 상황을 통제하지 못하고 있다는 느낌을 반영할 수 있습니다. 머리카락을 자르거나 길어지는 꿈은 변화와 새로운 시작에 대한 갈망을 나타낼 수 있습니다. 이 꿈은 꿈꾸는 사람이 현재 상황에서 벗어나 새로운 경험을 하고자 하는 욕구를 반영할 수 있습니다. 머리카락을 자르는 꿈은 특히 과거의 짐을 벗어버리고 새로운 출발을 하고자 하는 의지를 나타낼 수 있습니다. 살해 1. 직장 스트레스와 머리카락 빠짐 한 남성은 꿈에서 자신의 머리카락이 한 줌씩 빠지는 장면을 반복적으로 보았습니다. 그는 최근 직장에서 많은 스트레스를 받고 있었고 이로 인해 자존감이 낮아진 상태였습니다. 이 꿈은 그가 느끼는 스트레스와 불안감을 반영한 것이며 심리적 압박이 그에게 미치는 영향을 나타낸 것입니다. 살해 2. 새로운 출발을 앞둔 여성의 머리카락 자르기 한 여성은 꿈에서 자신의 머리카락을 짧게 자르는 장면을 보았습니다. 그녀는 오랜 시간 고민하던 결혼 생활을 끝내기로 결심한 후 이 꿈을 꾸었으며 이 꿈은 그녀의 결단력과 새로운 출발에 대한 의지를 상징한 것이었습니다. 살해 3인간 관계의 갈등과 엉킨 머리카락 한 여성이 꿈에서 머리카락이 심하게 엉키는 장면을 보았습니다. 그녀는 최근 친구와의 관계에서 갈등을 겪고 있었고 이 꿈은 그녀의 혼란스러운 감정 상태와 관계 문제를 해결하고자 하는 갈망을 반영한 것이었습니다. 머리카락 꿈은 꿈꾸는 사람의 심리 상태, 내면의 갈등, 그리고 변화에 대한 욕구를 강하게 반영합니다. 머리카락이 어떻게 나타나는지에 따라 그 의미는 크게 달라질 수 있으며 각 상황에서의 해석은 꿈꾸는 사람의 현재 삶의 맥락과 긴밀히 연관되어 있습니다. 이처럼 머리카락 꿈은 자신의 내면, 상태를 탐구하고 앞으로 나아갈 방향을 모색하는 데 중요한 역할을 할 수 있습니다. 꿈 속에서 머리카락이 가지는 다양한 상징성을 이해함으로써 우리는 자신의 삶과 감정에 대한 깊은 통찰을 얻을 수 있습니다. 검은 머리를 빗으로 빗으면 흰 머리카락이 빠지는 꿈 자신의 재력, 정력 등의 쇠퇴로 불미스러운 일을 겪게 된다 누군가 예쁘게 꾸미고 가발을 쓰고 나타나는 꿈 자신을 속이려는 사람이 있으니 주위 사람들을 경계할 필요가 있다 다른 사람의 머리를 빗겨주는 꿈 자신이 하는 일을 정리하고 다른 사람의 일을 도와주게 된다 다른 사람의 머리를 잘라주는 꿈 모든 일을 의욕적으로 추진하여 성공한다 다른 사람이 머리를 빗고 가는 꿈 홀로 소외되어 괴로운 중에도 좋아하는 사람이 생긴다 다른 사람이 자신의 머리를 감겨주는 꿈 다른 사람과 자신 사이에 오해가 풀리게 된다 대머리가 되지 않을까 두려워하는 꿈 모든 면에서 자신감이 점차 떨어져 의기소침해지고 불안해하게 된다 더건머리 수총각 또는 댕기들인 처녀를 보는 꿈 모집세고 패기황성한 젊은 주력자를 만나게 된다 머리가 길게 어깨까지 내려오는 꿈 다른 사람의 주력을 받아 사업이 발전하고 난관을 극복하게 된다 머리가 너무 길어서 머리핀을 꽂고 있는 꿈 좋지 못한 일이 닥칠 수 있으므로 매사에 조심해야 한다 머리가 빠지는 꿈 어려운 문제가 발생하여 고민하게 되거나 가정에 사소한 일로 다툼이 생겨 식구끼리의 이가 상한다 머리를 기분 좋게 자르는 꿈 걱정거리가 해소되고 소원이 성취된다 머리를 단정하게 정리하며 빚는 꿈 직장인은 승진하여 직장 내 입지가 강화되고 사업가는 사업이 번창하여 안정된 생활기반을 가지게 된다 머리를 닦거나 올린 머리를 하는 꿈 새로운 인연을 만나게 되어 결혼을 하거나 인연을 이어가게 된다 머리를 빚으로 빚는 꿈 모든 근심 걱정이 해결된다 아픈 사람은 병이 완쾌되고 사업가는 사업이 마음먹은 대로 풀린다 머리를 빚을 때 비듬이 떨어지는 꿈 지금까지 고민했던 어려운 문제가 곧바로 해결된다 머리를 억지로 자르는 꿈 진행 중인 일이 부진하거나 가족에게 안 좋은 일이 생겨 고통받는다 머리를 자르다가 멈춘 꿈 다른 사람에게 부탁한 일의 결과가 마음에 들지 않게 된다 머리를 풀고 있는 꿈 누군가에게 억울한 일을 당하게 된다 머리를 하나로 묶는 꿈 좋은 배우자와 인연을 맺거나 귀한 사람과 교제가 성사된다 머리를 흉하게 자르는 꿈 집안의 불어가 생기고 이별할 일이 생기게 된다 머리에 가발이나 붙인 머리 등을 하는 꿈 주변에 힘이 되는 지인의 도움으로 자신이 하는 일에 보호를 받게 된다 머리카락과 눈썹이 가지런히 정리된 모습을 본 꿈 새로운 직장을 구하게 된다 머리카락 색이 노랗게 변하는 꿈 허언된 계획으로 힘과 시간을 낭비하게 된다 머리카락에 기름을 바르는 꿈 건강이 악화될 수 있다 머리카락에서 윤기가 나는 꿈 생활응편이 좋아져 마음이 여유롭고 가정이 허평해진다 머리카락을 양쪽으로 가르는 꿈 근심거리가 생기거나 집안에 환자나 우한이 생긴다 머리카락을 염색하는 꿈 경솔한 언행으로 구설수에 휘말릴 수 있으며 질병, 사고, 오한, 손재, 시비 등 나쁜 일이 발생하게 된다 머리카락의 일부가 하얗게 변한 꿈 가족이나 애인에게 좋지 않은 일이 생긴다 머리카락의 전부 하얗게 변하는 꿈 머리가 백발이 되는 꿈 한동안 침체됐던 일들이 잘 해결되고 온수대통한다 머리카락이 불에 타 그을리는 꿈 직장이나 사업과 관련해서 좋지 않은 일이 생기게 된다 물건을 잃거나 금전적인 손해를 당할 수 있다 머리카락이 뻣뻣해서 손으로 쓸어 넘어가지 않는 꿈 경직된 자세나 완고한 사고방식으로 직장이나 사업에서 불이익을 당할 수 있다 머리카락이 얼굴 전체를 가리는 꿈 관공서로부터 호출을 받거나 장기간 풀리지 않는 일이 생긴다 머리카락이 얼굴을 가리는 꿈 애정문제나 대인관계의 어려움 등으로 인해 나쁜 일이 생긴다 머리카락이 엉켜서 비키지 않는 꿈 대인관계, 사업, 경영하는 일이 매우 복잡해져서 걱정이 늘고 일이 잘 풀리지 않는다 머리카락이 흑단처럼 까맣고 윤기가 흐르는 꿈 무병장수를 누리게 된다 미용사가 가위로 자기 머리를 짧게 자르는 꿈 재력, 권력 등 자신의 힘이 쇠퇴하거나 건강이 쇠퇴할 수도 있다 바람에 머리카락이 심하게 날려 어수선했던 꿈 가정에 문제가 생겨 가족끼리 의견이 갈라지고 화목이 깨지게 된다 상투를 튼 사람과 이야기를 하는 꿈 아주 암구하고 고집 센 사람과 원성을 높이 일이 생긴다 스스로 머리를 감는 꿈 근심 걱정하던 일이 잘 해결된다 또는 생각지도 못한 사람이 찾아오거나 만나게 된다 없어졌던 머리가 무성하게 자라는 꿈 걱정 근심이 모두 해결되고 명예와 지위가 높아져 성취감을 느끼게 된다 엉펴던 머리카락이 조금씩 풀어지는 꿈 주변 지인들의 도움으로 복잡한 일들을 해결한다 여성이 삭발하는 꿈 의지하던 사람을 잃어 슬프고 외로운 차지가 된다 외출하려는데 아무리 손질을 해도 머리가 지저분해서 속상했던 꿈 고민하던 문제의 해결책을 찾지 못해 괴로워한다 원래 흰머리였는데 머리가 검어지는 꿈 모든 일이 잘 해결되고 하는 일이나 사업이 순조롭게 풀리고 몸과 마음이 편안해진다 유난히 검은 머리카락을 보는 꿈 하고 있는 일을 활기차게 진행시켜 부하 명성을 얻게 된다 자신이 갑자기 대머리가 되는 꿈 다른 사람과 시비나 다툼이 있거나 자녀와 관련하여 어려운 일이 생긴다 자신이 다른 사람의 머리를 감겨주는 꿈 다른 사람의 고민을 해결하는데 도움을 주게 된다 자신이 백발이 되어 여러 사람들과 담소를 나누는 꿈 장수와 건강을 의미하며 훌륭한 인품을 갖추게 된다 잘라낸 머리카락을 타인에게 주거나 문 밖으로 버리는 꿈 근심 걱정이 점차 해결되고 가정이 안정되고 기쁨을 누리게 된다 족집게로 머리털을 뽑는 꿈 하는 일이 실패하여 금전적 손해를 보게 되거나 질병으로 고생하게 된다 물건을 잃어버리거나 도둑 맞을 수도 있다 하얀 머리 사람들과 함께 식사하는 꿈 어려운 문제로 괴로워하는 사람들을 만나서 괴로움을 나누게 된다 헝클어진 머리를 단정하게 정리하는 꿈 그동안의 어려움이 해소되고 본인이나 집안에 좋은 일이 생긴다 흉한 머리 모양을 하고 거리를 활보한 꿈 자신의 신변에 큰 변화가 찾아온다